కృష్ణ అందరికీ హరే కృష్ణ. సో ఈరోజు మనము 12వ అధ్యాయం చూస్తాము. ఇట్లా మొదటిగా అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరం అవ్యక్తం తేషాం కే యోగ విత్తమాః. అర్జునుడు పలికిన ఎల్లప్పుడూ నీ యుక్త సేవలో నెలకొన్న భక్తులు మరియు ఇంకా అవ్యక్తము నిరాకార బ్రహ్మమును ఆరాధించేవారు ఈ ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావింపబడతారు, రైట్? సాకారమని నిరాకారవాది, రైట్? సో ఎవరు ఎక్కువగా యోగ పరిపూర్ణులుగా భావింపబడతారు అని ఇంకా అర్జునకు డౌట్ వచ్చింది. ఇంకా డౌట్స్ ఉన్నాయి. ఇంకా డౌట్స్ అర్జున అడుగుతున్నారు అనమాట. సో ఇప్పుడు భగవంతుడు చెప్తారు ఇక్కడ మనకు బ్రహ్మము పరమాత్మ భగవంతుని ఒక ఇది పెట్టారు. అంటే మనం ఎలా అర్థం చేసుకోవాలి బాబు? ఇప్పుడు నిరాకారవాదులు అంటే స్పేస్ లైన్ కదా. ఈ స్పేస్ లోనే భగవంతుని వాళ్ళు ఊహించుకుంటారు. అంటే భగవంతుడు అవతరించినప్పుడు కూడా స్పేస్ ద్వారానే వాళ్ళు ఇది ఈ బాడీని అంతా స్వీకరించి వస్తారంటారు. సో వాళ్ళు ఏంటంటే ఈ బ్రహ్మం అంటే బ్రహ్మ జ్యోతి ఏదైతే ఎఫల్జెన్స్ భగవంతుని నుంచి వచ్చిన ఎఫల్జెన్స్ వల్ల ఈ కాంతి అంతా ఇదంతా స్ప్రెడ్ అవుతుంది అన్నమాట. నేను చూసాం నా జ్యోతి నుంచి ఒక్క అంశం మాత్రం చేతనే నేను ఈ సర్వ విశ్వాన్ని నేను పరిపాలిస్తాను అని మనం ముందు భగవంతుడు చెప్పేది విన్నాం కదా. సో ఆ ఎఫల్జెన్స్ అన్నమాట ఈ బ్రహ్మం అంటే కాంతి, భగవంతుని చుట్టూ ఉన్న ఒక కాంతి. సో ఇప్పుడు దీన్ని ఇంకా నెక్స్ట్ ఆ కాంతి లోపలగా పరమాత్మ ఉంటారు. పరమాత్మ ఇంకా మనం నియర్ గా వెళ్తే అక్కడ ఒక భగవద్ధామాలే ఉంటాయన్నమాట. సో ఎలా అర్థం చేసుకోవచ్చు అంటే ఇది మనం చెప్తాము ఒక సన్ రైజ్ వస్తుంది కదా. సో సన్ రైజ్ వచ్చినా మనకు ఫస్ట్ గా లైటింగ్ కనిపిస్తుంది, రైట్? సో లైట్ ఉందని మనం ఎవరైనా కాస్త హెడ్ పైకి అయితే చూస్తే అక్కడ ఒక సర్కిల్ లాగా, రైట్? ఒక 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 ఇమేజ్, ఒక సర్కిల్ లాగా ఒక ఏదో షేప్ కనిపిస్తుంది కదా. ఓకే, ఈ లైటింగ్ అక్కడ నుంచి వస్తుందని మనకు అర్థం. ఇంకా మనం ఇంతవరకు ఎవరు వెళ్ళలేదు. బట్ మనకి తెలుసు, బట్ సైంటిఫిక్ గా మనకు తెలుసు అదొక లోకం కదా. ఇట్లా భూలోకం అంటే ఎర్త్ ప్లానెట్ అది కూడా ఒక ఇది అనమాట, ఒక బిగ్ స్టార్ అని చెప్తాం. సో దాంట్లో కూడా అది ఎందుకంటే ఆ హీట్ వల్ల ఎవరు ఇంతవరకు దాన్ని నియరెస్ట్ గా వెళ్ళలేకపోతుంది. బట్ అది కూడా చూస్తే లోపల చాలా ఉందన్నమాట. అలా స్టేజ్ బై స్టేజ్, రైట్? ఇక్కడ కూడా మనం బ్రహ్మం చూస్తాం, పరమాత్మ అని భగవంతుడు. అండ్ ఇంకా దీన్ని ఇలా కూడా చెప్తారు. ఎలా అంటే మనకు ట్రైన్ అనేది మనకు తెలియదు అనుకున్నాం. ఫర్ ఎగ్జాంపుల్ మనం ట్రైన్ ఎప్పుడు చూడలేదు, వి డోంట్ నో. సో సరే నైట్ ఎక్కడికో ట్రావెల్ చేయాలి, మనం వెళ్తాం, ఓకే, ప్లాట్ఫామ్ మీద వెయిట్ చేస్తాం. సో అప్పుడు ట్రైన్ వస్తుంది. మొదటిగా ఎలా వస్తుంది? సౌండ్ తో లైట్, చాలా థిక్ లైట్ కనిపిస్తుంది కదా దూరం నుంచి ట్రైన్ వస్తే. ఓకే, అప్పుడు మనం ఎంతో హ్యాపీ వేస్తుంది. ఎప్పుడు చూడండి చూస్తున్నాం, ట్రావెల్ చేస్తున్నాం అంటే ఫీల్ సో హ్యాపీ కదా. సో అప్పుడు మనం ఏం చూస్తాం కానీ ఓకే ట్రైన్ వచ్చేసింది, లైటే ట్రైన్ అనుకుంటాం. ఫస్ట్ గా మన భావన ఎలా ఉంటుంది? ఆ లైటే ట్రైన్ అనుకుంటాం. సో కొంతగా ముందు రాగానే ఆ ట్రైన్ మనకి రీచ్ అవ్వగానే ఏంటి? లైట్ కాదప్ప లైట్ వెనుకల ఒక ఇంజన్ కనిపిస్తుంది మనకి కదా. ఫస్ట్ ఒక ఇంజన్, ఓకే లైట్ ఇంజన్, ఓకే ఇదిదా ట్రైన్ అంటే అనుకుంటాం. ఇది కాదు ఇంకా కొంచెం వచ్చి ప్లాట్ఫామ్ లో ఆగింది అనుకోండి, అప్పుడు ఏమనుకుంటాం? ఓకే లైట్ ఇంజనే కాదు ఇంకా ఎంతెంతో బోగీలు ఉన్నాయి, ఇదంతా కలిపితే ట్రైన్ అన్నమాట అని అప్పుడు మనకు అర్థమవుతుంది, రైట్? సో ఇది కూడా అంతే. సో యాజ్ అండ్ వెన్ వి గో నియర్ టు గాడ్, మన భక్తిలో మనం ముందు వెళ్తూ ఉంటే మనలో మనం భగవద్ధామానికి చేరవచ్చనమాట. భగవంతుడు అందుకే చెప్తాము సాకారం అంటే రూపం ఉంది భగవంతుడికి. భగవద్ధామంలో భగవంతుడు రూప సహితంగా ఉన్నారనమాట. రూపం లేదు అని కాదు, రూపం ఉందనమాట. సో అందుకే మన లోపల పరమాత్మ, రైట్? మన లోపల భగవంతుడు క్షీరోదక సాయి విష్ణు ప్రతి జీవిలోనూ పరమాత్మగా వశిస్తున్నారనమాట. ఓకే, సో ఇలా మనం దీన్ని అర్థం చేసుకోవాలి. అండ్ సెకండ్ శ్లోక చూస్తాం. శ్రీ భగవాన్ ఉవాచ మయ్యావేశ మనో ఏ మాం నిత్యయుక్తా ఉపాసతే శ్రద్ధయా పర్యోపేతాస్తే మే యుక్తతమామతాః. శ్రీ భగవానుడు పలికిను, నా సాకార రూపం పైననే తమ మనస్సును స్థిరపరిచి మహోన్నత దివ్యమైన శ్రద్ధతో నన్ను అర్చించడంలో సర్వదా నెలకొని ఉన్నవారే అత్యుత్తమ యోగ పరిపూర్ణులని నా అభిప్రాయం. సో భగవంతుడు ఇక్కడ క్లియర్ గా చెప్పారు. ఏం చెప్పారు? సాకార రూపం పైనే వాళ్ళ మనసును ఎవరైతే వాళ్ళ మనస్సును స్థిరంగా ఉంచుకుంటారో అండ్ మహోన్నతమైన దివ్యమైన శ్రద్ధతో నన్ను అర్చిస్తూ సర్వదా నన్ను తలుస్తూ ఉంటారో అలాంటి వాళ్ళని నేను అత్యుత్తమ యోగ పరిపూర్ణులని నేను భావిస్తాను అని చెప్తున్నాను భగవంతుడు. సో భగవంతుడు ఏంటి? రూపం ఉంది. సో భగవంతుడు చెప్తున్నారు ఇక్కడ, రైట్? సో అప్పుడు దీనికి ఇంకా పాయింట్ లేదనమాట నిరాకార పదానికి. అండ్ ఏతక్షరం
ఏ త్వక్షరం అనిర్దేశం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థం అచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః te ప్రాప్నువంతి మామేవ సర్వభూతహితే రతాః. కానీ ఇంద్రియ అతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పులేని, కదలని, స్థిరమైన, వ్యక్తీకరించబడని అంటే పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేవారు సమస్త ఇంద్రియముల నియంత్రణ ద్వారా అందరి పట్ల సమభావము కలిగి, అందరి సంక్షేమంలో నిమగ్నమై చివరికి నన్నే పొందుతారు. భగవంతుడు అంటున్నారు, సాకారమైన, నిరాకారమైన నన్నే పొందుతారు. ఓకే. కాకపోతే ఏమంటే ఎవరు ఉత్తమంగా, పరిపూర్ణంగా భగవద్ధామానికి చేరుతారు ఎవరంటే రూప సహితంగా భగవంతుడిని ధ్యానించేవాళ్ళు, భక్తి చేసేవాళ్ళు. అదే రూపం లేదని చేసే వాళ్ళకి కూడా ఏంటంటే వాళ్ళు ఆ బ్రహ్మ జ్యోతిలో లీనమవుతారు. బికాజ్ వాళ్ళు దాన్ని తలుస్తున్నారు భగవంతుడిని కదా! సో, అందుకే వాళ్ళేమంటే ఆ బ్రహ్మ జ్యోతిలో లీనమవుతారట. అండ్ సాకార వల్ల అంటే భగవద్ధామానికి వాళ్ళు రీచ్ అవుతారు. సో, అందుకే వాళ్ళని భగవంతుడు యోగ పరిపూర్ణులని వాళ్ళని నేను భావిస్తానని ఇక్కడ భగవంతుడు మనకి చెప్తూ ఉన్నారు. సో, ఇంక చూస్తే వాట్ ఆర్ యూ డూయింగ్? అనే ఎవరైనా ధ్యానంలో ఉన్నప్పుడు వాళ్ళేం చేస్తారు, స్పేస్‌లోనే భగవంతుని కళ్ళు మూసుకొని కాన్స్టెంట్‌గా ఆలోచనలు రాకుండా వాళ్ళు ఫోకస్ చేస్తుంటారు కదా! సో, అందుకే ఇక్కడ అంటున్నారు వాట్ ఆర్ యూ డూయింగ్? ఆన్ వాట్? ఇక్కడ అంటున్నారు ఆన్ వాట్ ఆర్ యూ డూయింగ్ అంటే ఫోకసింగ్ రైట్? సో, ఇతనికి క్వెషన్ వచ్చింది ఆన్ వాట్? అంటే వాళ్ళకి తెలీదు. నాట్ ష్యూర్. జస్ట్ దే ఆర్ బ్లాక్ స్పేస్‌లో అంతే. ఒక కళ్ళు మూసుకొని ఏంటంటే వాళ్ళు ఏం ఆలోచనలు రాకుండా అంతే జస్ట్ ఫోకసింగ్. సో, అని ఇక్కడ చెప్తున్నారు. క్లేశోऽధికతరస్తేషాम् అవ్యక్తాసక్తచేతసాम् అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే. పరమ పురుషుని అవ్యక్త నిరాకార తత్వం పట్ల మనస్సు ఆసక్తమైన వానికి పురోగతి చాలా కష్టముతో కూడి ఉంటుంది. ఆసక్తమైన వారికి పురోగతి చాలా కష్టము అవ్వుటతో కూడి ఉంటుంది. అంటే చాలా కష్టంతో కూడి ఉంటుంది. ఎవరికి నిరాకారతత్వం. బికాజ్ వాళ్ళు ధ్యానం చేయాలి. సో, ధ్యానంలో మనం డిఫరెంట్ స్టేజెస్ కూడా చూసాం ఇంతకుముందు అధ్యాయాల్లో కదా! సో, అది ఎంతో కష్టంతో కూడుకున్న పని అన్నమాట. సో, ఆ విధానంలో పురోగతి సాధించడం దేహదారులకు ఎల్లప్పుడూ కష్టం. సో, ఈ దేహదారులకు ఆ రకంగా వెళ్లి పరమాత్మని అంటే లీనమవ్వడంలో పరమాత్మ లీనమవ్వడం అనేది చాలా అందరికీ కష్టమైన ఒక ప్రాసెస్. దానికన్నా సాకార రూపంలో భక్తి సేవలో మనం ఉన్న చోటనే చేసేది చాలా ఈజీ అని చెప్తున్నారు. ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయంతు ఉపాసతే తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి న చిరాత్ పార్థ మయ్యావేశిత చేతసాం. కానీ ఓ పార్థ, కార్యకలాపాలన్నింటినీ నాకు అప్పగించి విచలనం లేకుండా అంకిత భావంతో భక్తి సేవలో నిమగ్నమై మనస్సును స్థిరపరచుకొని ఎల్లప్పుడూ నన్ను ధ్యానిస్తూ ఆరాధించే వారిని నేను జన్మ మృత్యు అనే సాగరం నుండి శీఘ్రమే రక్షించేవాడిని అవుతాను. రైట్. సో, అన్నిటిని నాకే అప్పగించి విచలనం లేకుండా అంకిత భావంతో భక్తి సేవలో నిమగ్నమై మనస్సును స్థిరపరుచుకోవాలన్నమాట. అప్పుడు భగవంతుని ఎల్లప్పుడూ ధ్యానిస్తే భగవంతుడు చెప్తున్నారు, నేనే వాళ్ళని జన్మ మృత్యు జర వ్యాధి అది భవసాగరం. మేము చెప్తాం భవసాగరం. సో, దీని నుండి నేను వాళ్ళని శీఘ్రమే రక్షిస్తాను. ఇక్కడ చూస్తే మనం పిక్చర్‌లో ఇక్కడ గజేంద్ర మోక్షంలో చూస్తే ఆ ఎలిఫెంట్‌కి అప్పుడు ఎంతో బాధ చెప్తారు 1000 సంవత్సరాలు అలా వాళ్ళ ఇద్దరి మధ్యలో ఇలా ఇది ఒక ఫైటింగ్ గుంజులాట అంటాం కదా! ఇటు ముసలేమో దాన్ని లోపలికి లాగడం, ఈయనకేమో మళ్ళీ బయటికి రావడానికి ట్రై చేయడం. దాన్ని లోపల లాగడం ఇదేమో బయటికి రావడానికి ట్రై చేయడం. ఇలా ఎన్నో ఇయర్స్ గడిచిపోతుందంట. సో, అప్పుడు చివరిగా ఇంకా అయింది నాకన్నప్పుడు తన పూర్వజన్మ స్మృతిలో వస్తుంది ఈ ఎలిఫెంట్‌కి. సో, అప్పుడు మొత్తంగా గుర్తు తెచ్చుకొని అక్కడ ఉన్న అంతా మర్చిపోతుంది ఎలిఫెంట్ అప్పుడు. ఆ బాధ ఇది అన్నిటిని మర్చిపోయి కేవలం ఒక తన తొండంతో ఏదైతే సరోవరంలో ఉన్న ఒక లోటస్ ఫ్లవర్ దొరుకుతుందో, దాన్ని తీసుకొని పైకెత్తి ఇలా భగవంతుడిని ప్రార్థిస్తుంది. మొత్తం స్తుతి చేస్తుందనమాట. ఎలా పేరుతో కాదు, గుణగణాలతో భగవంతుడిని స్తుతి చేస్తారంట. సో, అప్పుడు అంటే ఆ మనస్సు స్థిరపరచుకొని ఎలాంటి ఫీలింగ్స్ లేకుండా హరే కృష్ణ. మనస్సు స్థిరపరచుకొని ఎల్లప్పుడూ అప్పగించి విచలనం లేకుండా అంకిత భావంతో భక్తి సేవలో ఆ టైంలో పూర్తిగా నిమగ్నమై మనస్సు బాగా స్ట్రాంగ్‌గా చేసుకొని ఎందుకంటే ఎలిఫెంట్ ఆల్‌మోస్ట్ ఈడ్చుకెళ్తుంది కదా! వాటర్‌లో ఆల్‌మోస్ట్ హెడ్ వరకు వాటర్ వచ్చేస్తాయి. సో, అందుకే ఏమి పట్టించుకోకుండా అది ఆ టైంలో తనకు గుర్తొస్తుంది కాబట్టి ఎలిఫెంట్‌కి ఆ లాస్ట్ మినిట్‌లో
పూర్తి భక్తిలో నిమగ్నమై అది మనస్సు స్థిరపరచుకొని భగవంతుని ధ్యానిస్తుంది. అప్పుడు భగవంతుడు ఏం చేస్తారు, చాలా ఫాస్ట్‌గా అయింది. ఎలిఫెంట్ ప్రార్థించేలకు, గజేంద్ర ప్రార్థించేలకు భగవంతుడు ఆగమేఘాల మీద పరిగెత్తుకుంటూ అంటే లైక్ సో ఫాస్ట్ చాలా ఫాస్ట్‌గా ఈవెన్ గరుడని పిలవడం గానీ, గరుడ మీద ఎక్కి వస్తుంటే, ఆ గరుడనే చాలా ఫాస్ట్‌గా వెళ్తారు కదా! గరుడు చాలా స్పీడ్. కానీ ఆ స్పీడ్ కూడా భగవంతునికి సరిపోలేదు. ప్యూర్ డివోటీ అంతగా ఆర్తనాదంతో పిలుస్తుంటే భగవంతుడు ఇంకా స్పీడ్‌గా వెళ్ళాలి. సో, గరుడుడి స్పీడ్ కూడా సరిపోలేదు భగవంతుడికి. ఏం చెప్తారు? "ఉండు నువ్వు పోయేది నాకు సరిపోలేదు. నువ్వు నా మీద ఎక్కు నేను ఎళ్తాను." అని అప్పుడు భగవంతుడు ఇంకా శరవేగంతో వచ్చి తక్షణం వాళ్ళని ఎలిఫెంట్‌ని రక్షిస్తారనమాట. ఇలా భవసాగరం నుంచి రక్షిస్తారు. సో, అదే చెప్తున్నాను. సో, భక్తిలో మనం ఇక్కడ చూస్తాము. అనన్య భక్తి. మొదటిగా అనన్య భక్తి. మయ్యేవ మనాదత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. దేవాది దేవుడనైన నాపై నీ మనస్సును స్థిరపరచు. నీ బుద్ధినంతా నా కొరకు ఉపయోగించు. ఆ విధంగా నీవు నిస్సందేహంగా నాలోనే ఎల్లప్పుడూ నివసిస్తావు. సో, భగవంతుడు మొదటిగా అనన్య భక్తి గురించి చెప్తున్నారు. సో, ఎలా ఉంటుందది? భగవంతుని మీద సర్వదా మన మనస్సును స్థిరపరచుకున్నప్పుడు, బుద్ధినంతా భగవంతుని కోసం ఉపయోగించినప్పుడు, ఆ విధంగా మనం గిన చేయగలిగితే, భగవంతునిలో మనం ఎల్లప్పుడూ నివసిస్తాం. ఇది ఇంతకుముందు చూడగా మనం భగవంతుడు చెప్పంగా చూసాం. ప్యూర్ డివోటీస్ వాళ్ళలో భగవంతుడు వసిస్తారు అండ్ వాళ్ళు భగవంతునిలో నివసిస్తారు కదా! అని మనం ముందే చూసాము. సో, అది ఎప్పుడు సాధ్యమవుతుంది? మన అనన్య భక్తి అనే ఒక స్టేజ్‌కెళ్ళినప్పుడు అది మనకు సాధ్యపడుతుంది. సో, ఇది చాలా అంటే ముందుగా వెళ్ళే అంటే చాలా అడ్వాన్స్ స్టేజ్ ప్రాసెస్. కొంతమంది ఉంటుంది పూర్వ జన్మ పుణ్యం వల్ల ఏంటంటే వాళ్ళు నిత్యముక్తులుంటారు. సో, వాళ్ళు రాంగానే వాళ్ళు విల్ బి ఇన్ డివోషన్ కంప్లీట్‌లీ. కానీ అది అందరికీ సాధ్యపడదు. సో, అందుకే సెకండ్ ఏం చెప్తున్నారు సాధన భక్తి. అత చిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాసయోగేన తతో మామిచ్ఛాప్తుం ధనంజయ. ఓ అర్జున, ఓ ధనంజయ, నీ మనస్సును విచలం లేకుండా నా మీద స్థిరపరచలేకపోతే, ఒకవేళ నీ మనస్సు చంచలమయ్యి మన కృష్ణని చూసాం కదా మనం. సో, అలా ఒకవేళ నీ మనస్సుని కాన్స్టెంట్‌గా నువ్వు నా మీద స్థిరపరచలేకపోతే, అప్పుడేం చేయాలి? నీవు భక్తి యోగ నియమాలను అనుసరించు. ఈ విధంగా నన్ను పొందే కోరికను పెంచుకొను. సో, భక్తి యోగ నియమాలేవైతే ఉన్నాయో రూల్స్, రెగ్యులేషన్స్ అవి నువ్వు ఫాలో అవుతూ భక్తిలో ముందుకు వెళ్తూ నన్ను పొ పొందాలనే కోరికను నువ్వు వృద్ధి పెంచుకో. అలా ఒకవేళ అనన్య భక్తిలో రాలేనప్పుడు ఏంటంటే సాధన భక్తి. మనం అందరూ చెప్తాము సాధన భక్తి. భక్తి యోగం ఎవరైతే చేస్తారో ఈ రెగ్యులేటరీ ప్రిన్సిపల్స్ ఎవరైతే ఫాలో అవుతుంటారో వాళ్ళందరూ సాధక భక్తులు. అంటే ప్రాక్టీసింగ్ డివోటీస్, ప్రాక్టికల్ డివోటీస్ రైట్? దే ఆర్ ప్రాక్టీసింగ్. సో, వాళ్ళు ప్రాక్టీస్ చేస్తూ కొంత పరిపక్వత చెందుతామనమాట. సో, అప్పుడు మనం స్లోగా మన కాన్సంట్రేషన్ లెవెల్స్ బట్టి ఈ భగవంతుల్లో మనము దివ్య జ్ఞానాన్ని పొందేదాన్ని బట్టి మన అనన్య భక్తి స్టేజ్‌కి మనం రీచ్ అవ్వగలుగుతాం. సో, అని ఇక్కడ చెప్తున్నాం. సో, సాధన చేయాలి. భక్తి మనం సాధన ఎలా చేస్తాం? చాంటింగ్ చేస్తాం, ప్రసాదం స్వీకరిస్తాం, డివోషనల్ సర్వీస్ చేస్తాం, గాడ్ సర్వీస్ చేస్తాం అండ్ డివోటీస్ అసోసియేషన్‌లో మనం ఉంటూ ఉంటాం. సో, ఇలా మనము చేస్తూ మన భక్తిని మనం పెంపొందించుకోవాలి సాధన ద్వారా. అది సాధన భక్తి. ఇంకా అయింది. ఇంకా ఇప్పుడు థర్డ్ కేటగరీ నిష్కామ కర్మ అని చెప్తున్నారు. అభ్యాసే అభ్యసమర్థోऽసి మత్కర్మ పరమో భవ మదత్తమపి కర్మాణి కుర్వన్ అవాప్స్యసి. భక్తి యోగ నియమాలను నీవు అభ్యాసం చేయలేకపోతే నా కోసమే పనులు చేయడానికి ప్రయత్నం చేయి. ఈ విధంగా భక్తియుక్త సేవ చేయడం వల్ల నీవు పరిపూర్ణ స్థాయిని చేరుకోగలవు. రైట్? సో, పరిపూర్ణ స్థాయి ఏంటి? అనన్య భక్తి అయిన ఒక స్టేజ్. సో, అయింది. నువ్వు అది కూడా సాధన కూడా చేయలేకపోతున్నావు. సో, అయింది. భగవంతుడే ఎన్నో ఆప్షన్స్ ఇస్తున్నారు మనకిక్కడ రైట్? మనం అంటూ ఉంటాం ఎలా చేయాలి? ఎలా చేయాలి? ఎలా చేయాలి? నాకు ఆ కాన్సంట్రేషన్ రావట్లేదు, అది రావట్లేదు, ఇది రావట్లేదు. కానీ భగవంతుడు ఇక్కడ మనకు చాలా ఆప్షన్స్ ఉన్నాయి రైట్? అది చేయలేమా? ఇది చేయలేదా? ఇంకొకటి ట్రై చేయండి అలా కదా! సో, మనం థర్డ్ వన్ చూస్తున్నాం. ఏం చెప్తున్నారు? భక్తి యోగ నియమాలను నువ్వు అభ్యాసం చేయలేకపోతే ఫైన్. నా కోసమే ఏం చేయమంటున్నారు భగవంతుడు? నా కోసమే పనులు చేయడానికి ప్రయత్నం చేయము. ఈ విధంగా భక్తియుక్త సేవ చేయడం వల్ల నీవు పరిపూర్ణ స్థాయిని చేరుకోగలవు అంటున్నారు. అంటే నా కోసమే పనులు చేయడానికి మనం ప్రయత్నించాలి. ఇక్కడ పిక్చర్‌లో చూస్తే వాళ్ళు టెంపుల్ కన్‌స్ట్రక్షన్‌లో భగవంతుని మూర్తిని చెక్కడం వాళ్ళు వాళ్ళ రోజంతా వాళ్ళు గడుపుతారు. అంటే ఏంటి? వాళ్ళ కాన్సంట్రేషన్ అంతా వాళ్ళ పని మీద ఉంది. కానీ ఆ పని ఏంటి?
భగవంతుడి టెంపుల్ కన్‌స్ట్రక్షన్‌లో వాళ్ళున్నారు. మూర్తులు దాన్ని ఫ్రేమ్ చేయడంలో వాళ్ళు పనిచేస్తున్నారు. రైట్? సో, అప్పుడేంటి అది పర్ఫెక్ట్‌గా రావాలి. అంటే అది వాళ్ళు భగవంతుని కోసం చేస్తున్నట్టు కదా! సో, అలా అన్నమాట. ఇంకా మనం ఇంతకుముందు చూసాం పెయింటింగ్ వేస్తుంటారు. లేక పెయింటింగ్ వేసేవాళ్ళంటే పూర్తిగా లీనమవుతారు. అంటే ఊహించడంలోనూ, భగవంతుని రూపం తలచడంలోనూ అది ఎంత అందంగా వాళ్ళు తీర్చిదిద్దగలరో అలా వాళ్ళు దాన్ని ఎంతగా వాళ్ళకవుతుందో రైట్? అంతగా వాళ్ళు వాళ్ళ ఎఫర్ట్‌ని దాంట్లో పెట్టి ఆ రూపాన్ని పెయింటింగ్ అయితేనేమి, శిల్పం అయితేనేమి రైట్? సో, ఎంతో అందంగా దాన్ని తీర్చిదిద్దడానికి వాళ్ళు కృషి చేస్తారు కదా! అప్పుడు వాళ్ళ కాన్షియస్ అంతా ఎవరి మీద ఉంటుంది? గాడ్ మీద ఉంటుంది. సో, అందుకే చెప్తున్నారు, ఏ పని చేసినా గాని నా కోసం పనులు చేయడానికి ప్రయత్నం చేయకు. సో, అందరికి అది సాధ్యపడకపోవచ్చు శిల్పము చేయడంలో, లేకపోతే పెయింటింగ్ వేయడంలో. సో, అందుకే చెప్తాం నిత్య కర్మలు మనం చేసేటప్పుడైతే మనం భగవంతునికి మనం అర్పించాలని మనం చూస్తూ ఉంటాం. సో, వర్కింగ్ ఫర్ మాయా అండ్ వర్కింగ్ ఫర్ కృష్ణ. వర్కింగ్ ఫర్ మాయా ఎలా ఉంటుంది? సో, మాయా సరెండర్‌లో మనకు రెండే 2 ఆప్షన్‌లు. ఎయిదర్ వి హావ్ టు ఫైండ్ ద సరెండర్ ఆఫ్ మాయా ఆర్ అండ్ సరెండర్ టు కృష్ణ. ఎవరి కంట్రోల్‌లో ఉండాలి? ఎయిదర్ మాయా ఆర్ కృష్ణ కంట్రోల్‌లో. ఎవరి కంట్రోల్‌లో ఒకళ్ళు మనం ఉండాలన్నమాట. ఒకవేళ మాయ కంట్రోల్‌లో ఉన్నట్లయితే, మాయకి మనం సరెండర్ అయినట్లయితే ఎలా ఉంటుంది మన భావన? ఐ విల్ బై ఎ బిగ్గర్ ఫోన్ అండ్ టీవీ కంపేర్ టు మై నీబర్ రైట్? సో, ఏమనుకున్నాం? ఓకే. నాకు డబ్బులు సంపాదించేదో జాబ్ చేస్తాం డబ్బులొస్తుంది. సో, అప్పుడు మన కంఫర్ట్ లెవెల్ మనం పెంచుకోవడానికి ట్రై చేస్తాం. రైట్? కంపారిజన్ ఉంటుంది. మన పక్క వాళ్ళతో, రిలేటివ్స్‌తో కంపేర్ చేసుకుంటాం. దానికోసమే కష్టపడతాం. మనీ ఎర్న్ చేసాక ఓకే. వాళ్ళ దగ్గర పెద్దగా టీవీ ఉంది. మన ఇంట్లో చిన్న టీవీ. మన ఇంట్లోనూ టీవీ ఉంది ఆఫ్‌కోర్స్. వాళ్ళేం చూస్తారో మనం కూడా చూస్తుంటాం. కాకపోతే చిన్న టీవీ. వాళ్ళ ఇంట్లో పెద్ద టీవీ. సో, నాకిప్పుడు మనీ వచ్చింది. సో, నేనేం చేస్తాను? ఈ టీవీ అమ్మేసి పెద్ద టీవీ. అంటే ఇట్స్ లైక్ కంఫర్ట్ లెవెల్స్. మా ఇంట్లో సోఫా లేదు. చైర్స్ ఉన్నాయి. వాళ్ళ ఇంట్లో సోఫా ఉంది. సో, మనం మనీ రాంగానే ఏం చేస్తాం? ఒక పెద్ద సోఫా కొంటాం. రైట్? ఇలా మన కంఫర్ట్ లెవెల్స్‌ని మనం పెంచుకుంటూ ఉన్నాం. మనం కష్టపడతాం. తీవ్రంగా కష్టపడి ఎర్న్ చేసిన అమౌంట్‌లో మనమేంటి ఎవరికీ ఇవ్వము కదా! అస్సలివ్వరు. మన దగ్గరే ఎత్తిపెట్టుకుంటాం. ఎత్తిపెట్టుకొని మన కంఫర్ట్ లెవెల్స్‌ని పెంచుకోవడానికి మనం ట్రై చేస్తాం. అది ఎవరు చేస్తారు? మాయ కంట్రోల్‌లో ఉన్నవాళ్ళు అలా బిహేవ్ చేస్తారు. అదే కృష్ణ కాన్షియస్‌లో ఉన్నవాళ్ళు ఎలా చేస్తారు? ఆ వచ్చిన సంపాదనతో డివోషనల్ సర్విస్ ఏ విధంగా చేయాలి? రైట్? బై ఎ గీత. ఐ విల్ బై ఎ గీత. వాళ్ళ కోసం వాళ్ళ దగ్గర లేకపోతే వాళ్ళకి భగవద్గీత కొంటారు. జ్ఞానాన్ని సంపాదించుకోవడానికి డివోటీ అసోసియేషన్‌లో ట్రై చేస్తారు. సో, అయింది అవ్వలేదు. ఇంకా ఏం చేస్తారు? ఇంకా బుక్స్ కొని డిస్ట్రిబ్యూట్ చేస్తారు. రైట్? ప్రభుపాదుల వారికి చాలా ఇంపార్టెంట్ అయిన సేవ ఏంటంటే బుక్ డిస్ట్రిబ్యూషన్. ఒకసారి చెప్తారు వాళ్ళ డివోటీస్ వాళ్ళు అంతా అప్డేట్ తీసుకుంటున్నప్పుడు ఒకసారి చెప్తారు. టెంపుల్ కన్‌స్ట్రక్షన్‌కి ఇలా ఉంటుంది. ఇంత అమౌంట్ అవుతది. బట్ వాట్ అబౌట్ బుక్ డిస్ట్రిబ్యూషన్ అంటారు ప్రభుపాదులు. సో, ఇది ఇలా ఉంది. దానికింత అవ్వడం లేదు దీనివల్ల అంటే అప్పుడు చెప్తారు. ఫస్ట్ ప్రిఫరెన్స్ హాస్ టు బి గివెన్ టు బుక్ డిస్ట్రిబ్యూషన్. రైట్? ఎందుకంటే అందరికీ జ్ఞానం కావాలి. భగవంతుడి గురించిన జ్ఞానం కావాలి అందరికి. లేకపోతే ఏంటంటే అందరూ మాయలో పడిపోతున్నారు. రైట్? అయినా చూస్తే మనకు తెలుసు. మనకెప్పుడైనా ఏదైనా ఏదైనా ఫెస్టివల్ వచ్చినా ఫస్ట్ ఏం చేస్తామని అందరూ టెంపుల్‌కే వెళ్తారు. రైట్? ఏదైనా బాధ కలిగినా తీవ్రంగా బాధలో ఉన్నవాళ్ళు కూడా దేవునికి మొరపెట్టుకుంటారు కదా! అప్పుడేం చేస్తారు టెంపుల్‌కే పోతారు. కానీ వెళ్తారు, మొక్కుతారు, వస్తారు. బట్ ఏంటి నాలెడ్జ్ రావట్లేదు ఎవరికీ. ఏంటి అనేది. సో, అందుకే ప్రభుపాదులు చెప్తారు బుక్ డిస్ట్రిబ్యూషన్ ఈస్ అన్ ఇంపార్టెంట్ సర్వీస్ అని చెప్తారు. అందుకే మనం కూడా బుక్ డిస్ట్రిబ్యూషన్స్ చేయాలి. భగవద్గీతని ఎంతైతే అంత మనకి వీలైనంతగా మనం మనం భగవద్గీతని డిస్ట్రిబ్యూట్ చేయాలి. ఇలా డివోషనల్ బుక్స్ శిలా ప్రభుపాద వాళ్ళు ఇంకా చాలా చాలా బుక్స్ ఉన్నాయి. అంటే భక్తిలో ఎలా ముందుకు వెళ్ళడానికి, చాంటింగ్ వల్ల మనకు కలిగే లాభాలకి ఏంటి అని చాలా చాలా బుక్స్ ఉన్నాయి శిలా ప్రభుపాద వాళ్ళు రాసినవి. సో, అలా బుక్స్ మనం డిస్ట్రిబ్యూట్ చేస్తూ ఉంటే వాళ్ళకి కూడా ఎప్పుడో ఒకసారి వాళ్ళ లైఫ్‌లో డెఫినెట్‌లీ దే విల్ గెట్ ఎ ఛాన్స్. అప్పుడు వాళ్ళు ఓపెన్ చేసి చూసినప్పుడు దే విల్ బి అట్రాక్టెడ్ టువర్డ్స్ ఇట్. ఓకే. వాళ్ళకి కష్టాలు అవును ఎందుకొస్తున్నాయి కష్టాలు మనకు. సో, వాళ్ళకొక అవగతం అనేది అవుతుంది. సో, దానివల్ల ఏంటంటే వాళ్ళు కూడా భక్తిలో ముందుకు రావడానికి, ఈ జ్ఞానం సంపాదించడానికి వాళ్ళకొక అవకాశం మనం ఇచ్చిన వాళ్ళం అవుతాం. అందుకే బుక్ డిస్ట్రిబ్యూషన్ చేయాలి అందరూ. హరే కృష్ణ. సో, ఇంకా మనం చూస్తాం. అయింది. నిష్కామ కర్మ అని చూసాం. థర్డ్ వన్. అండ్ ఫోర్త్ వన్ ఆహ్, చూస్తున్నాం. ఏంటి? అతైతదప్య శక్తోऽసि కర్తుం మద్యోగమాశ్రితః సర్వకర్మ ఫలత్యాగం తతః కుర్యాదాత్మవాన్. అయినా నీవు నా కొరకై భక్తితో పని చేయలేకపోతే, నీ కర్మ ఫలములను త్యజించుట మరియు ఆత్మ నిగ్రహము కలవాడవై ఉండుటకు ప్రయత్నించుము. సరే అయింది. నిష్కామ కర్మ అంటే భగవంతుని కోసం కర్మ చేయలేకున్నామనుకోండి. సో, భగవంతుడు చెప్తున్నారు సకామ కర్మలు అంటే ఏంటంటే, మన కర్మ ఫలాన్ని మనం విచక్షణతో కర్మలు చేయాలి ఫస్ట్ ఆఫ్ ఆల్ రైట్. సో, దాని తర్వాత ఏంటి మన కర్మ ఫలాన్ని మనం ఆశించకూడదు. దాన్ని త్యజించాలి.
సో, దాన్ని అది ఎలా మన సెన్సెస్ కంట్రోల్ చేసుకుంటూ, ఈ జ్ఞానాన్ని సంపాదించుకుంటూ, మన సెన్సెస్‌ని కంట్రోల్ చేసుకుంటూ, భగవంతుని కోసం అంటే మనం చేసే పనుల ఫలితాన్ని మనం భగవంతునికే అర్పించాలని భగవంతుడు చెప్తున్నారు. అలా ఉండడానికి ట్రై చేయి. కనీసం ఇలా అయినా మీరు ట్రై చేయండి అని భగవంతుడు చెప్తూ ఉంటారు. సో, ఇంకా ఫిఫ్త్ అండ్ సిక్స్త్ ధ్యానం అండ్ జ్ఞానం. సో, ఇంకా ఉంది శ్రేయో హి జ్ఞానం అభ్యాసాత్ జ్ఞానాత్ ధ్యానం విశిష్యతే. ధ్యానాత్ కర్మఫల త్యాగః త్యాగాత్ శాంతిరనంతరం. ఈ అభ్యాసం కూడా నీవు చేయలేకపోతే సో, ఇదినే అవ్వలేదనుకోండి మన చేతిలో చెప్తున్నారు జ్ఞానం పెంచుకోవడానికి యత్నించాలి. అయినా జ్ఞానం కంటే ధ్యానం ఉత్తమం. రైట్? ధ్యానం ఉత్తమమైనది. కానీ ధ్యానం చేయాలంటే ధ్యానంలో ఫోకస్డ్‌గా నువ్వు ముందుకు వెళ్ళాలంటే జ్ఞానం కావాలి. ఏ స్టేజ్‌లో అయినా సరే మనకు జ్ఞానం కావాలి. అందుకే జ్ఞానం ఇస్ ఇనీషియల్ స్టేజ్. ఫస్ట్‌గా మనం జ్ఞానం సంపాదించాలి. సో, అందుకే చెప్తున్నారు భగవంతుడు జ్ఞానం పెంచుకోవడానికి ట్రై చేయాలి. అయినా జ్ఞానం కంటే ధ్యానం ఇంకా ఉత్తమమైనది. ధ్యానం కంటే కర్మఫల త్యాగం ఉత్తమమైనది. అండ్ దానికంటే కూడా ఏంటి భగవంతుని కోసం కర్మ చేయడం ఇంకా శ్రేష్టం. కదా! సో, దానికంటే ఉన్నతం సాధక భక్తి. భక్తి యోగాన్ని స్వీకరించి రెగ్యులేటర్ ప్రిన్సిపల్స్ ఫాలో అయ్యి సాధక భక్తి చేయాలి. సాధన భక్తి. అలా ఇలా స్టేజెస్ అన్నమాట ఇలా. సాధన భక్తిలో ముందు వెళ్తూ ఉంటే మనం అనన్య భక్తి ఒక స్టేజ్‌లో మనం రీచ్ అవ్వగలుగుతాం. సో, ఇక్కడంటే ధ్యానం కంటే కర్మఫల త్యాగం ఉత్తమమైనది. ఎందుకంటే వాటిని త్యజించడం ద్వారా మనశ్శాంతి పొందవచ్చు. ఎందుకు మన కర్మ ఫలాలు మనం తీసుకోకపోతే మనకు పీస్ వస్తుంది. అండ్ శాంతి పొందుతాం. అండ్ కర్మ బంధనాల్లో కూడా మనం చిక్కుకోమని అని భగవంతుడు ఇక్కడ చెప్తున్నారు. శుద్ధ భక్తులు ఎలాంటి వాళ్ళు? శుద్ధ భక్తులు ఎలా ఉంటారు? అనేది ఇక్కడ మనం 13, 14 శ్లోకాల్లో చూస్తాం. అద్వేష్టా సర్వభూతానాం మైత్రకరణ ఏవ చ నిర్మమో మునిరహంకారः సమదుఃఖసుఖక్షమి సంతుష్టా సతతం యోగి యతాత్మా దృఢనిశ్చయः మయ్యర్పితమనో బుద్ధిర్యో మద్భక్తः స మే ప్రియः. అన్ని జీవుల పట్ల దయగల స్నేహితుడే కానీ అసూయపడిన వాడు తనను యజమానిగా భావించిన వాడు నిత్యాహంకారం లేనివాడు ఆనందం మరియు బాధ రెండింటిలో సమానంగా ఉన్నవాడు సహనవంతుడు ఎల్లప్పుడూ సంతృప్తిగా ఉంటాడు. సంతృప్తి చాలా ఇంపార్టెంట్. ఎల్లప్పుడూ సంతృప్తికరంగా స్వీయ అనగా ఆత్మ నియంత్రణలో ఉన్నవాడు. దృఢ నిశ్చయంతో భక్తి సేవలో నెలకొన్నవాడు. తన మనస్సు, బుద్ధిని నాపైనే స్థిరపరిచిన వాడైన నా భక్తుడు నాకు చాలా ప్రియమైన వాడు అని చెప్పారు. చూడండి ఎన్ని ఉన్నాయి కదా! శుద్ధ భక్తుల క్వాలిటీస్ లక్షణాలు ఎన్ని ఉన్నాయి చూడండి. రైట్? ఫస్ట్ చూస్తే ఎవరిని చూసి అసూయపడం ఫస్ట్. రైట్? ఇంకా మనల్ని మనం యజమానిగా భావించం. ఇన్ ద సెన్స్ వి ఆర్ నాట్ థిస్ బాడీ. యు ఆర్ స్పిరిట్ సోల్స్. మనం భగవంతుని అంశలమని గ్రహిస్తారు. మిథ్యా అహంకారం లేనివాడు. అంటే మిథ్యా అహంకారం అంటే నేను అనే భావన లేనివాడు. ఆనందం మరియు బాధ రెండిటిలో సమానంగా ఉండేవాడు. అంటే ఈ మెటీరియల్ వరల్డ్‌లో ఉండే ద్వంద్వాలు ఏవైతే ఉన్నాయో అది ఆనందం, దుఃఖం ఇంకా డిఫరెంట్‌గా మనం ద్వంద్వాలు చూస్తాం. సో, ఈ ద్వంద్వాలన్నిటి నుంచి వాళ్ళు విడబడి ఉంటారనమాట. సో, రెండిటిని ఎందుకు విడబడి ఉంటారంటే రెండిటిని సమానంగా ట్రీట్ చేస్తారు. సో, వాళ్ళు దేనికి ఓవర్ రియాక్షన్ అనేది వాళ్ళ దగ్గర కనిపించదు. అండ్ సహనంగా ఉంటారు. ఓర్పుతో ఉంటారు. ఎల్లప్పుడూ సంతృప్తికరంగా ఉంటారు. సంతృప్తికరంగా అనే దానికి మనం ఒక చిన్నది చూస్తామంటే ఆహ్, సంతృప్తి అని మనం ఎప్పుడు అనగలుగుతాం? రైట్? మనకేదైనా కోరిక కలుగుతుంది. ఇప్పుడు మనం మెటీరియల్ వరల్డ్‌లో ఉన్నాం రైట్? సో, మనకి సెన్సెస్ కంట్రోల్‌లో లేవు. సో, మనకి చాలా చాలా కోరికలొస్తాయి. ఒక కోరిక మనకు కలుగుతుంది. దాన్ని తీర్చుకోవడానికి కష్టపడతాం, పని చేస్తాం. ఓకే. అయింది. అది వస్తుంది. అప్పుడు సంతృప్తి అవుతుంది మనకు. రైట్? ఓకే. అవుతుంది. బట్ అది ఎల్లకాలం ఉంటుందా? ఉండదు. రైట్? మళ్ళీ నెక్స్ట్ డే అవ్వంగానే అది సాటిస్ఫై అయింది. సో, ఇంకొక కోరిక పుడుతుంది. అంటే ఏంటంటే ఆహ్, ఆ సంతృప్తి మనం మొదటిగా ఏదైతే పొందామో అది ఎవాపరేట్ అంటే రైట్? మన కోరిక ఎవాపరేట్ అయింది. ఆల్రెడీ ఉన్న కోరిక. కార్ కొన్నాం. రైట్? అది ఎవాపరేట్ అయింది. ఎందుకంటే అది మనకు లభించిందనమాట. ఓకే. నాకు కార్ దొరికింది. సో, ఆడికయింది. బట్ అలాగని కోరికలు సాటిస్ఫై అయ్యాయా మనకు? లేదు. నెక్స్ట్ డే దానికన్నా పెద్ద కార్ కావాలి. దానికన్నా పెద్ద కార్ కావాలి. దానికోసం కష్టపడతాం. సో, అది దొరికింది. అప్పుడు ఆ కోరిక ఎవాపరేట్ అవుతుంది. ఒక డిజైర్ సాటిస్ఫై అవుతుంది. సాచురేట్ అయిపోతుంది. మళ్ళీ ఇంకా నెక్స్ట్ డే చూస్తే ఇంకా ఆ కార్ సరిపోలేదు. ఇంకా ఒక సుమో కొనాలనో, ఇంకా పెద్ద వెహికల్ కొనాలని మనకనిపిస్తుంది కదా! సో, అది అయింది. దానికి చాలా తీవ్రంగా కష్టపడతాం. ఏమవుతుంది అది కూడా మనం తీర్చుకుందాం అనుకున్నాం. ఆ కోరిక కూడా అది ఎవాపరేట్ అయిపోతుంది. బట్ అది మనం సాటిస్ఫై అవుతున్నామా? లేదు. రైట్? హరే కృష్ణ. సాటిస్ఫై అవ్వట్లేదు మనం. సో, అందుకే ఏం చెప్తాం ఇక్కడ 2 థింగ్స్. సంతృప్తి అనేది ఎప్పుడు పడతామంటే, ఇంక మనకు కావాల్సిందంటే ఏమి లేదు. అలాంటి ఒక స్టేట్‌లోనే ఈ సంతృప్తి అనేది మనకు లభిస్తుంది.
అంటే ఈ మెటీరియల్ డిజైర్స్ అనే దాంట్లో మనం పడకూడదు. ఏది దొరికినా మనకి ఇక్కడ ఏది లభ్యమవుతున్నా అది భగవంతుని ఆజ్ఞ ప్రకారంగే వస్తుంది. సో, అందుకే వి హావ్ టు యాక్సెప్ట్ యాస్ ఇట్ ఈస్. ఏది ఎలా వస్తుందో అలా మనం యాక్సెప్ట్ చేయాలి. ఇక్కడ సాచ్యురేషన్, సాటిస్ఫాక్షన్ 2 వస్తాయి. సో, మనకు ఏమవుతాం మనం సాటిస్ఫై అయ్యామనుకుంటున్నాం ఆ కోరిక తినడం. కానీ మనం సాటిస్ఫై అవ్వలేదు. మన కోరిక ఏదైతే ఉందో అది తీరినందువల్ల అది సాచురేట్ అయింది. ఎవాపరేట్ అయిపోయింది. అంటే ఆ కోరిక వెళ్ళిపోయిందన్నమాట. సో, మళ్ళీ ఉంది ఇంకా క్యూ చాలా పెద్దగా ఉంది. ఇంకొక కోరిక వస్తుంది. అది తీరింది. అది సాచురేట్ అయిపోయింది. ఇంకొక కోరిక వస్తుంది. సో, సాటిస్ఫాక్షన్ అది ఎప్పుడు మనం పొందుతాం సంతృప్తి అనేది? మనకెప్పుడు కోరికలు లేనప్పుడు. ఎప్పుడు మనకి కోరికలుండవు? ఏది వస్తుందో అది మనం యాక్సెప్ట్ చేస్తామన్నమాట. దానికి గ్రీవెన్సెస్ లేకుండా అంటే బాధపడకుండా, ఎక్కువగా సంతోషం తీసుకోకుండా ఏది ఎలా వస్తుందో దాన్ని అలా మనం యాక్సెప్ట్ చేయాలి. అప్పుడు మనం సంతృప్తికరంగా ఉండగలుగుతాం. ఉన్నట్టు అన్నమాట. సో, ఈ శుద్ధ భక్తులకు ఆ క్వాలిటీ అనేది ఉంటుంది. సంతృప్తి అనేది. అండ్ వాళ్ళు స్వీయ నియంత్రణలో ఉంటారన్నమాట. అంటే సెల్ఫ్ కంట్రోల్‌లో ఉంటారు. దృఢ నిశ్చయంతో భక్తి సేవలో నెలకొంటారు. వాళ్ళ మనస్సు, బుద్ధిని భగవంతుని పైనే స్థిరపరుచుకున్న వాళ్ళు అయ్యుంటారు. అండ్ అలాంటి వాళ్ళు అలా అయిన భక్తుడు నాకు చాలా ప్రియమైన వాడు అని భగవంతుడు మళ్ళీ చెప్తారు. One who is not envious but is a kind friend to all living entities, who does not think himself a proprietor and is free from false ego, who is equal in both happiness and distress, who is tolerant, always satisfied, self-controlled, and engaged in devotional service with determination. His mind and intelligence fixed on me. Such a devotee of mine is very dear to me. So such a devotee of mine is very dear to me. సో ఇలా క్వాలిటీస్ అన్నీ అంటే మనం ఏదైతే సాధన చేస్తామో మొదటిగా రావు. బట్ ఏదైతే మన జ్ఞానం సంపాదించుకొని కృషి చేస్తామో దేంట్లో ఈ మెటీరియల్ వరల్డ్‌లో ఉన్న కోరికలు తీర్చుకోవడానికి కాదు. భక్తి యోగంలో ముందుకు వెళ్ళడానికి మనం కృషి చేసినట్లయితే ఇవన్నీ క్వాలిటీస్ కూడా ప్రతి ఒక్కళ్ళకి వస్తాయి. ఏమంటే నిదానంగా వస్తాయి. సాధన చేయాలి. మనం ఎందుకంటే ఇంకా చెప్తాను. ఇనీషియల్‌లో ఎవరైతే సాధన దానికి ముందు వస్తారో, భక్తిలో ముందు చేరని వస్తారో చాలా ఆటంకాలు వస్తూ ఉంటాయి. సో, ఇతరత్ర మన ఫ్యామిలీ వల్ల అవ్వచ్చును, నైబర్స్ వల్ల అవ్వచ్చును, రిలేటివ్స్ వల్ల అవ్వచ్చును, ఈవెన్ మాయ వల్ల కూడా అవ్వచ్చు. రైట్? ఈ మెటీరియల్ వల్ల ఉన్న కష్టాల వల్ల కూడా అవ్వచ్చును. మనం భక్తిలో ఎళ్ళేటప్పుడు కింద పడేయడానికి ఎంతో ప్రయత్నాలు జరుగుతూ ఉంటాయి. సో, మనం ఆ స్టేజ్‌లో చాలా జాగ్రత్తగా ఉండాలి. ఇది ఎలా చెప్తారంటే సీడ్ వేస్తాం. రైట్? దాని చిన్నగా ఒక మొలకొస్తుంది ప్లాంట్. సో, అప్పుడు ప్లాంట్ ఎంతో స్ట్రెస్‌కి గురవుతుంది. ఎందుకు? ప్లాంట్‌లో జీవం లేదా? ఉంది. రైట్? అదెంతో స్ట్రెస్‌కి గురవుతుంది. ఎందుకు? ఎందుకంటే చిన్న చిన్న జీవరాశులు ఏదంటే అటుపక్క ఒక గొర్రెలొచ్చినా, మేకలొచ్చినా ఏం చేస్తాయి? తినేస్తాయి. కదా! ఆకులు తినేసి చెట్టుని ఇది చేసేస్తాయి. అండ్ ఇది కూడా అండి. పిగ్స్ అవ్వచ్చు. ఏం చేస్తాయి? అంత తోవి పెడతాయి. రైట్? రూట్స్ నుంచి పెకిలిస్తాయి. తోవి పెడతాయి. సో, దానివల్ల ఏంటంటే అది చనిపోతుంది. రైట్? అదైతే మొక్కగా మొలుస్తా ఉందో అప్పుడే దానికి ఎన్నో హర్డిల్స్ ఫేస్ చేస్తుంది. అదే స్ట్రాంగ్‌గా ఆ హర్డిల్స్‌ని దాటుకొని ఒక పెద్ద చెట్టులాగా అనుకోండి. అప్పుడు ఈ హర్డిల్స్ అంటే ఈ స్ట్రగుల్ అంతా దానికి ఉండదనమాట. సో, మన భక్తి కూడా అలాగే ఇనిషియల్‌గా ఏదైతే భక్తి ఒక బీజాన్ని మనం వేసి నాటుతూ ఉంటామో అది స్లోగా మొలకలాగా వచ్చినప్పుడు ఏంటంటే ఎంతో ఈ చుట్టుపక్కల ఎన్నో స్ట్రగుల్స్ మనం ఫేస్ చేయాల్సొస్తుంది. దాన్ని తట్టుకొని మనం నిలబడాలి. సో, భగవంతుని మీద కాన్స్టెంట్ ఫోకస్‌తో మనం నిలబడి భక్తిలో ముందుకెళ్ళినట్లయితే మనకు కూడా ఒక చెట్టులాగా వెతుకుతామనమాట. సో, అలా ఎదిగినప్పుడు ఏంటంటే మన మన కింద ఎంతోమంది షెల్టర్ తీసుకుంటారు. రైట్? ఒక చెట్టు ఎదిగినప్పుడు దాని కింద మొదటిగా ఏవైతే నాశనం చేయాలని చూసాయో లైక్ షీప్స్ అవ్వచ్చు, ఇతరితర యానిమల్స్ అవ్వచ్చు, ఆ చెట్టు కింద మళ్ళీ షెల్టర్ తీసుకుంటాయి. రైట్? సో, మనం కూడా అలాగే ఎప్పుడైతే మనం ఈ భక్తి బీజం వేసినప్పుడు ఒక ప్లాంట్ లాగా గ్రో అవ్వడం అంటే ఇనీషియల్ స్టేజెస్‌లో మనం భక్తిని పెంపొందించుకుంటున్నట్టు. సో, ఈ హర్డిల్స్ అన్ని మనం తట్టుకొని ఒక చెట్టులాగా ఒక కాన్స్టెంట్ ఫోకస్‌తో ఒక అనన్య భక్తికి మనం ఎదిగినప్పుడు మన కింద ఎంతోమంది షెల్టర్ తీసుకుంటారు ఈ భక్తి యోగంలో. రైట్? సో, అలా మనము ఎదగాలన్నమాట. ఈ భక్తి యోగంలో మనకి ఎప్పుడైతే ఈ నాలెడ్జ్ వస్తుందో భగవంతుడి నుంచి నాలెడ్జ్ వస్తున్న ఆదిదేవుని గురించిన, శ్రీకృష్ణ పరమాత్ముడి గురించిన ఒక జ్ఞానమును సంపాదించుకుంటామో ఇలా మనం ఒక ఫోకస్డ్ మైండ్‌తో ఒక స్టేట్‌లో మనం భక్తిలో ముందుకు వెళ్ళాలన్నమాట. వస్తాయి హర్డిల్స్ తట్టుకొని నిలబడాలి. He by whom no one is put into difficulty and who is not disturbed by anyone, who is equipoised in happiness and distress, fear and anxiety is very dear to. He by whom no one is put into difficulty అంటే
అంటే వాళ్ళ నుంచి ఎవరు కష్టాల్లోకి వెళ్ళరనమాట. అండ్ హూ ఈస్ నాట్ డిస్టర్బ్డ్ బై ఎనీవన్. అండ్ వాళ్ళు ఎవరితో కూడా డిస్టర్బ్ అయ్యుండరు. రైట్? అండ్ ఈక్వల్‌గా ఉంటుంది. హ్యాపీనెస్, డిస్ట్రెస్, ఫియర్, యాంగ్జైటీ అన్నిట్లో వాళ్ళు సమభావంతో ఉంటారు. అలాంటి వాళ్ళు నాకు చాలా ప్రియమైన వాళ్ళని చెప్తున్నారు. ఇక్కడ చూస్తున్నాం. యస్మాన్నోద్విజతే లోకో లోకాన్నోద్విజతే చయః హర్షమర్షభయోద్వేగై ముక్తో యస్య చ మే ప్రియః. ఏ ఒక్కరిని బాధ పెట్టని వాడు, ఎవరి చేత ఉద్వేగానికి గురి కానివాడు, సుఖాల్లో, బాధల్లో ఒకేలాగా ఉంటూ, భయము, ఆందోళన రహితంగా ఉన్నటువంటి నా భక్తులు నాకు చాలా ప్రియమైన వాళ్ళు. రైట్? ఇంకా భగవంతుడు చెప్తున్నారు. సో, శుద్ధ భక్తులు ఎలా ఉంటారు? సో, ఎవరిని వాళ్ళ వల్ల ఎవరు బాధపడకుండా ఉండేలాగా చూసుకుంటారు. అండ్ ఎవరి చేత ఉద్వేగానికి కూడా వాళ్ళు గురి కారనమాట. అండ్ సుఖం, దుఃఖంలో ఒకేలాగా ఉంటూ భయం, ఆందోళన వాళ్ళకు భయముండదు. ఆందోళన కూడా ఎలాంటి ఆందోళన ఉండదు. ఎందుకుండదు? ఉండదు. ఎందుకు? బికాజ్ వాళ్ళకి తెలుసు ప్రొటెక్ట్ చేసేవాళ్ళు మనకున్నారు. మనమేమి షెల్టర్ లేకుండా లేము. రైట్? మనల్ని ప్రొటెక్ట్ చేసేవాళ్ళు ఉన్నారు. సో, వాళ్ళ కంట్రోల్‌లో మనమున్నాం. సో, అందుకే మనకు భయముండదు. ఆందోళన కూడా ఉండదనమాట. సో, అలాంటి నా భక్తులు నాకు చాలా ప్రియమైన వారు భగవంతుడు చెప్తున్నారు. అనపేక్ష శుతిర్దక్ష ఉదాసీనోऽగితవ్యదः సర్వారంభ పరిత్యాగి యో మద్భక్తः స మే ప్రియః. సాధారణ కార్యకలాపాలను ఆశ్రయించని వాడు, పవిత్రుడు, దక్షత కలవాడు, ఉదాసీనుడు, కలతలు లేకుండా మరియు అన్ని వ్యవహారములలో స్వార్థ చింతన లేకుండా ఉన్నటువంటి నా భక్తుడు నాకు చాలా ప్రియమైనవాడు. ఇంకా భగవంతుడు చెప్తున్నారు. ఏమంటున్నారు? సాధారణ కార్యకలాపాలు అంటే నిత్యంగా మన కోరికలు పూరించుకోవడానికి ఏదైతే మన డే టు డే లైఫ్‌లో చేస్తుంటామో, అలాంటి కార్యకలాపాలను ఆశ్రయించిన వాళ్ళు, పవిత్రులు, దక్షత కలవాళ్ళు, ఉదాసీనంగా ఉండేవాళ్ళు, కలతలకు గురి కాకుండా ఉండేవాళ్ళు, అన్ని పనులలో స్వార్థం లేకుండా పనిచేసేవాళ్ళు. ఇలాంటి నా భక్తులు నాకు చాలా ప్రియమైన వాళ్ళని భగవంతుడు ఇక్కడ చెప్తున్నారు. అంటే యో న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్యస్స మే ప్రియః. ఎవరైతే లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, నష్టం జరిగినా బాధపడరో లేదా లాభం కోసం ప్రాకులాడరో, అశుభ పనులను రెండింటినీ త్యజిస్తారో, అటువంటి జనులు భక్తిలో నిండి ఉన్నవారు. అలాంటి వారు నాకు చాలా ప్రియమైనవారు. సో, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా ఉండేవాళ్ళు. ఇక్కడ చూస్తే మనకు భక్త ప్రహ్లాద్ గురించి పిక్చర్‌లో పెట్టారు. సో, రైట్ వాళ్ళు ఎంతో చిన్న వయసులోనే ఎంతో కష్టాలు అనుభవిస్తారు కదా! వాళ్ళ తండ్రి ఎవరి నుంచి కష్టాలు అనుభవిస్తారు? స్వయంగా వాళ్ళ తండ్రి ఎంతో బాధ పెడతారు. రైట్? సో, అప్పుడు చెప్తారు ప్రహ్లాద్ చిన్నప్పుడుగా ఉన్నప్పుడు వాళ్ళకి ఫుడ్ ఏ దాని మీద ఇంట్రెస్ట్ ఉండేది కాదంట. అంటే ఫ్రెండ్స్‌తో ఆడడానికి వెళ్ళేవాళ్ళు కాదు. ఫుడ్ కూడా తీసుకోవాలని వాళ్ళకి అనిపించేది కాదు. ప్రతి దానికి వాళ్ళు రిక్వెస్ట్ చేసి పెట్టేవాళ్ళు. ఎందుకంటే వాళ్ళు పూర్ణ ఆనందంలో భగవంతుడిలో నిమగ్నమై పూర్ణ ఆనందంతో వాళ్ళు ఉన్నారు. వాళ్ళకి మొత్తంగా జ్ఞానం తెలిసిపోయింది. సో, అందుకే వాళ్ళకి బాహ్యంగా ఈ ఆకలి దప్పుల మీద కానీ చిన్నప్పుడు పిల్లవాళ్ళు జనరల్‌గా వాళ్ళకేం ఇంట్రెస్ట్ ఉండేది ఆడుకోవాల. సో, అలాంటి దాని మీద కానీ ఎక్కువగా ఇంట్రెస్ట్ ఉండేది కాదు. సో, వాళ్ళ తండ్రి గారు ఎంత బాధ పెట్టినా దానికి కూడా చలించలేదు వాళ్ళు కదా! సో, అందుకే చెప్తారు నష్టం జరిగినా వాళ్ళకేమి బాధ అవ్వలేదు. ఇంకా వాళ్ళు తిరిగి ఏం చేశారు వాళ్ళ తండ్రి గారి కోసం వాళ్ళు భగవంతుని దగ్గర రిక్వెస్ట్ చేస్తారు. రైట్? సో, అలా ఎవరైతే ఉంటారో అటువంటి జనులు భక్తితో నిండా ఉంటారనమాట. సో, వాళ్ళు నాకు ప్రియమైన వాళ్ళని చెప్తున్నారు. సమాషిత్తో చ మిత్రే చ తథా మానాపమానయోః శీతోష్ణసుఖదుఃఖేషు సమः సంగం వర్జితः తుల్యనిందా స్తుతిర్మౌని సంతుష్టో येन కేనచిదో అనికేతస్థిరమతిః భక్తిమాన్ మే ప్రియో నరః. శత్రుమిత్రులతో సమభావనతో ఉన్నవాడు గౌరవం, అగౌరవం, వేడి, చలి, ఆనందం, బాధ, కీర్తి, అపకీర్తి ఇట్స్ లైక్ ద్వంద్వాలనమాట. ఒకటి పాజిటివ్ ఉంటే ఒకటి నెగెటివ్ ఉండనే ఉంటుంది ఈ భౌతిక ప్రపంచంలో. అలా ఆనందం, బాధ, కీర్తి, అపకీర్తి పట్ల సమభావన కలవాడు. ఎల్లప్పుడూ చెడు సహవాసం నుండి దూరంగా ఉండువాడు. ఎల్లప్పుడూ మౌనముగా ఉండువాడు. దేనితోనైనా సంతృప్తి చెందేవాడు. ఎవరిని పట్టించుకోనివాడు. జ్ఞానంలో స్థిరపడిన మరియు భక్తి సేవలో నిమగ్నమైన మనుషుడు నాకు చాలా ప్రియమైన వాడు. సో, ఇంకా చెప్తున్నారు ఇలా అంటే ద్వంద్వాల నుండి విడబడిన వాళ్ళు అండ్ చెడు సహవాసం నుండి దూరముగా ఉన్నవాడు. చెడు సహవాసం అంటే ఇక్కడ భక్తిలో ఇనీషియల్‌గా ఉన్నప్పుడు చెప్తారు ఆల్‌వేస్ యూ షుడ్ బి డివోటీ అసోసియేషన్. ఎందుకు? మనమే మొక్కలాగా మొదటిగా ఇలా వస్తూ ఉన్నామన్నమాట కొంతగా.
సో, అలా వస్తున్నప్పుడు ఏంటంటే, మనం మిగతా వాళ్ళ అసోసియేషన్‌లో ఉన్నట్లయితే, చెడు సహవాసం అంటే ఇక్కడ బ్యాడ్ ఉండే వాళ్ళ క్వాలిటీస్ ఉన్న వాళ్ళ సహవాసమును అవ్వచ్చు. లేకపోతే ఇట్స్ లైక్ మనతో పాటు గూడా ఉంటాం. మన ఫ్రెండ్స్ అవ్వచ్చు, రిలేటివ్స్ అవ్వచ్చు. ఏంటంటే, మనం భక్తి చేస్తామంటే, అయ్యో! ఈ వయసులోనే ఏం చేస్తావు? అప్పుడే ముసలివాడిలాగా మాట్లాడుతున్నారు. రైట్? ఇలా కూడా అంటే హాని కలిగించేలాగా కాకపోయినా, ఉన్న భక్తిని కూడా మనం చేయనివ్వరనమాట. అలాంటి సహవాసం కూడా మనకు తగదు. ఇది ఇనీషియల్ స్టేజెస్‌లో మనకది డ్రాగ్ చేసిన వాళ్ళవుతారనమాట మనల్ని వాళ్ళు. అందుకే మనం చాలా జాగ్రత్తగా ఉండాలి. సో, అలాంటి సహవాసంతో మనం దూరంగా ఉండాలి. మాక్సిమం డివోటీ అసోసియేషన్‌లో ఉండేలాగా మనం ట్రై చేసుకోవాలి. ఎల్లప్పుడూ మౌనంగా ఉండాలి. సో, ఎక్కువగా మనం మాట్లాడకూడదు. చెప్తాం కదా! ఇది ఏమి చెప్తారు మన నోరు మంచిదైతే ఊరు మంచిదవుతదని కదా! సో, మన మాటలు కరెక్ట్‌గా ఉంటే మనకందరూ కరెక్ట్‌గానే మనతో ప్రాపర్‌గా ఉంటారనమాట. సో, ఏంటంటే ఆ మాటలు కూడా ఎంత మాట్లాడాలో అంతనే మాట్లాడాలి కదా! అప్పుడే అది కరెక్ట్‌గా ఉంటుంది కదా! సో, అందుకే ఎక్కువగా మాట్లాడకూడదు. మౌనం వహించాలి. పేషెన్స్‌గా ఉండాలి. మౌనం వహించాలి. మన అవసరం ఉంది అన్నప్పుడే వి నీడ్ టు టాక్ అన్నట్టు. సో, మాట్లాడేటప్పుడు భక్తులతో మాట్లాడితే కూడా ఎలా వస్తుంది? ఆల్‌వేస్ భగవంతుని గురించే మాట్లాడతాం. భగవంతుని లీల గురించే మనం మాట్లాడుతూ ఉంటాం. దీనివల్ల ఏంటంటే, ఇతరత్రా దాన్ల మీద మన మనసు మైండ్ డైవర్ట్ అవ్వకుండా, భక్తిలోనే ఎప్పుడు మన మైండ్ పెట్టుకునే వాళ్ళం మనం అవుతాం. అని ఇంకా దేనితోనైనా సంతృప్తి చెందేవాడు. రైట్. మనకేదొచ్చినా మనం దాన్ని సంతృప్తిగా స్వీకరిస్తాం, యాక్సెప్ట్ చేస్తాం. అండ్ ఇంకొక డిజైర్ మనం లేకుండా మనం చూసుకుంటాం. సో, అందుకే చెప్తా దేనితోనైనా సంతృప్తి చెందేవాడు. అంటే బాధొచ్చినా అంటే మనం లైఫ్‌లో మనకి ఏది ఎదురైనా మనం దాన్ని సంతృప్తిగా తీసుకోవాలన్నమాట. అండ్ ఎవరిని పట్టించుకోనివాడు. జ్ఞానంలో స్థిరపడిన మరియు భక్తి సేవలో నిమగ్నమైన మనుషులు నాకు చాలా ప్రియమైన వాడు అని భగవంతుడు చెప్తారు. దీనికి ఒక అనన్యమైన భక్తిలో ఉన్నవాళ్ళు ఎలా ఉంటారంటే ఒక చిన్నగా చెప్తారు. ఒక, ఒక ప్యూర్ డివోటీ ఉన్నారు. సో, వాళ్ళు టెంపుల్‌లో సేవ చేస్తున్నారు. సో, వాళ్ళకేంటంటే వేసుకోవడానికి బట్టలు కూడా లేవు. అంటే చినిగిపోయి ఉన్నాయి. సో, వాళ్ళు ఎంతసేపున టెంపుల్‌లో ప్రసాదం తిని వాళ్ళ లైఫ్‌ని వాళ్ళు గడుపుతూ ఉంటారు. సో, వాళ్ళొకసారి ఏమైంది, వాళ్ళ బ్లాంకెట్ కప్పుకుంటాం కదా! సో, అది కూడా చినిగిపోయింది. వాళ్ళ వస్త్రాలే కాదు కప్పుకున్న బ్లాంకెట్ అవి కూడా. సో, చాలా సో, అదంతా పోయిందనమాట. ఆ బ్లాంకెట్ కూడా పోతే ఏం చేస్తున్నారు వాళ్ళు, ఒక సూది తీసుకొని దాంట్లో దారం వేసి కుడతా ఉన్నారు. సో, అది వాళ్ళు ఆ పని చేస్తున్నారు. సో, అప్పుడు చెప్తారు మనకు లార్డ్ శివ అండ్ దుర్గాదేవి, పార్వతీదేవి ఇద్దరు అలా విహారానికి వెళ్తూ ఇలా చూడడం జరుగుతుంది వీళ్ళని. సో, అప్పుడు పార్వతీమాత ఎంతో కరుణ ఫీల్ అవుతారు. లైక్ ఏంటి వీళ్ళు ఇంత దుఃఖంలో ఉన్నారే, దానికి కూడా కళ్ళు కూడా సరిగ్గా కనపడలేదు. ఇలా కొట్టుకుంటూ ఉన్నారు. సో, ఎంతో వాళ్ళు ఫీల్ అయ్యి చెప్తారు భగవంతునితో లార్డ్ శివతో, "మీరు ఏదైనా వాళ్ళకివ్వండి." అంటే అప్పుడు పరమాత్మ లార్డ్ శివ చెప్తారు. వాళ్ళకి తెలుస్తుంది కదా! అని. సో, అంటారు, లేదు వాళ్ళు ఏది స్వీకరించలేరు. వద్దు మనం వెళ్దాము అంటారు. లేదు ఏంటి అలా అంటారు? ఎందుకు స్వీకరించరు? రైట్ వాళ్ళెంతో కష్టంలో ఉన్నారు. మీరు అయ్యింది వాళ్ళకి దర్శనం ఇచ్చి వాళ్ళకేమైనా మనం ప్రసాదిస్తాం అంటారు. ఇలా శివ చాలా కన్విన్స్ చేయడానికి ట్రై చేస్తారు. అప్పుడు పార్వతీమాత కన్విన్స్ అవ్వరనమాట. సో, లేదు మనం వెళ్దాం. సరే అయింది వెళ్దాం అని వాళ్ళు ప్రత్యక్షమవుతారు. సో, ప్రత్యక్షమయింది. సో, అప్పుడు వాళ్ళని నమస్కరిస్తారు. రైట్. ఆది దంపతులు అంటారు కదా! ఎందుకంటే మెటీరియల్ వరకి వాళ్ళు తల్లి తండ్రితో సమానం. సో, అయింది వాళ్ళకు నమస్కరిస్తారు. సో, నమస్కరించి సో, వాళ్ళకి అప్పుడు భగవంతుడు చెప్తారు, "అయింది. ఏదైనా వరం కావాలా మీకు? కోరుకోండి" అంటారు. సో, అప్పుడు వాళ్ళంటారు, "నాకేమీ అవసరం లేదు." అలా కాదు. ఇప్పుడు నేను వచ్చాను కదా! సో, నువ్వు ఏదైనా ఒకటి అడుగు నేనిస్తాను." సో, అప్పుడు వాళ్ళు చాలా ఆలోచించి అంటారు, "సరే అయితే నాకు ఈ సూదిలో ఎంతో కష్టపడుతున్నారు వాళ్ళు. సన్న సూది బ్లాంకెట్ ఏమో మందంగా ఉంది. సో, దాంట్లో ఆ దారం ఏదైతే ఉందో పట్టడం లేదు పెద్ద దారం. సో, ఎందుకంటే తిక్కుగా కుట్టాలి కదా! సో, అది పట్టట్లేదు. అది వాళ్ళు కష్టపడతారు. సో, నా కోసం మీరేమైనా చేయగలిగితే దీన్ని ఎక్కిచ్చిస్తారా ఈ సూదిలోకి" అని రిక్వెస్ట్ చేస్తారు. ఎవరిని? లార్డ్ శివాని. సో, అప్పుడు లార్డ్ శివ పార్వతీ మాత వైపు చూస్తారనమాట. "చూసావా" అని. సో, అప్పుడు వాళ్ళది దీనివల్ల ఏంటంటే, ఒక శుద్ధ భక్తులు ఏదైతే ఉన్నారో వాళ్ళు కంప్లీట్‌గా భగవంతుడి గురించి తెలుసుకున్న వాళ్ళుంటారు. రైట్? సో, వాళ్ళకి ఇతరత్రా ఏమి కోరికలుండవు. వాళ్ళు ఉన్న దాంతోనే ఎంతో హ్యాపీగా ఫీల్ అవుతున్నారు. అక్కడ చూడడానికి బాహ్యంగా అతను ఎంతో పూర్ పర్సన్ తన పేదరికాన్ని అనుభవిస్తున్న వాళ్ళుగా కనిపిస్తారు. బట్ ఆత్మ వైస్‌గా దే ఆర్ సో సాటిస్ఫైడ్. సో, వాళ్ళకి ఎలాంటి కోరికలనేవి ఏమి లేవన్నమాట. అప్పుడు భగవంతుడు చెప్తారు చూసావా? సో, నిత్యంగా భక్తిలో ఉన్న వాళ్ళకి ఎలాంటి కోరికలు ఉండవన్నమాట అని చెప్తారు. అది అలాంటి వాళ్ళు నాకు చాలా ప్రియమైన వాళ్ళని శ్రీకృష్ణ పరమాత్మ ఇంకా ఇక్కడ మనకు చెప్తూ ఉన్నారు. ఇక్కడ చూస్తే వన్ హూ ఈస్ ఈక్వల్ టు ఫ్రెండ్స్ అండ్ ఎనిమీస్
who is equipoised in honor and dishonor, heat and cold, happiness and distress, fame and infamy, who is always free from contaminating association, right? సో కంటామినేటింగ్ association అంటే మనకి కొంతగా మనకి ఏంటో సుకృతి వల్ల కొంచెం లభిస్తుంది. ముందు వెళ్ళాలని ట్రై చేస్తుంటే దీన్ని కూడా కంటామినేట్ చేస్తారు. అవి చెప్పి, ఇవి చెప్పి అలా కాదు, ఇలా కాదు అని చెప్పేసి ఉన్నదాన్ని కూడా వాళ్ళు చెడగొడుతూ ఉంటారన్నమాట. సో అందుకని కంటామినేటింగ్ అసోసియేషన్. Always silent and satisfied with anything. Who doesn't give for any resistance, who is fixed in knowledge and who is engaged in devotional service. Such a person is very dear to me. అని భగవంతుడు చెప్తారు. ఇప్పుడు మనం చూస్తే ఇక్కడ ఇంతకుముందు మనం ఒక 4% చూసాం. ఇప్పుడు చూస్తే మనం ఇక్కడ ఎవరిని చూస్తున్నాం చెప్తారా ఎవరైనా? ఏతు ధర్మ్యామృతమిదం యథోక్తం పర్యుపాసతే శ్రద్ధానా మత్పరమా భక్తాస్తే అతీవ మే ప్రియాః. భక్తి యోగం అని ఈ అమృత మార్గమును అనుసరించుచు నన్నే పరమలక్ష్యముగా చేసుకుని పూర్తిగా భక్తిలో నెలకొనుండు వారు నాకు అత్యంత ప్రియమైన వారు. సో భక్తి యోగం అని ఈ అమృత మార్గమును అనుసరించుచు నన్నే పరమలక్ష్యంగా చేసుకుని పూర్తిగా భక్తిలో నెలకొనుండు వారు నాకు అత్యంత ప్రియమైన వారు. సో ఇలా ఇది ఎలాంటి మార్గం? భక్తి యోగం అంటే అమృతమైన మార్గం, రైట్? సో మనం దీంట్లో చేస్తూ ముందుకు వెళ్తుంటే ఎంతో హ్యాపీనెస్ ఫీల్ అవుతాం మనం. ఆ మహదానందాన్ని మనం పొందగలుగుతాం. సో అంటే నన్నే పరమలక్ష్యంగా చేసుకుని పూర్తిగా భక్తిలో ఉంటారో నాకు అత్యంత ప్రియమైన వాడు. సో ఏతు ధర్మ్యామృతమిదం యథోక్తం పర్యుపాసతే శతదానా మత్పరమా భక్తాస్తే అతీవ మే ప్రియాః అని చెప్తున్నారు. ఇక్కడ చూస్తే మనకు సుధామ ఎగ్జాంపుల్ చూస్తున్నాం కదా. సో వాళ్ళు ఎంతో ఒక ఫ్రెండ్ భగవంతునికి వాళ్ళు గురుకులంలో కలిసి విద్యను అభ్యసిస్తారు. సో వాళ్ళు ఎంతో డేరెస్ట్ ఫ్రెండ్ అండ్ అనునిత్యం వాళ్ళు కృష్ణ పరమాత్మలో భక్తిలో లీనమై ఉంటారు. సో ఇంకా ఇక్కడ చూస్తున్నాము కృష్ణ అర్జున అండ్ దుర్యోధన వీళ్ళ ముగ్గురి మధ్యలో ఒక ఇన్సిడెంట్ జరుగుతుంది కదా. సో ఎప్పుడైతే వాళ్ళు కురుక్షేత్ర యుద్ధం వాళ్ళు డేట్ అంతా ఫిక్స్ చేసుకుంటారు కదా. చేసినప్పుడు అంటే నిశ్చయం అయినప్పుడు అంటే యుద్ధం ఓకే చేయాలి, యుద్ధము ఫామ్ అయింది, డెసిషన్ అయింది యుద్ధం అవ్వాలని. సో అప్పుడు అందరినీ ఏం చేస్తారు వాళ్ళ సైడ్ కు కలెక్ట్ చేసుకోవాలి కదా మిగతా కింగ్స్ ని ఆర్మీస్ ని. అప్పుడు అందరికీ తెలుసును కృష్ణ పరమాత్మని ఎవరి సైడ్ ఉంటే వాళ్ళ సైడ్ ధర్మం నిలబడుతుంది. ఈవెన్ దుర్యోధన కూడా, ఎందుకంటే యాక్చువల్ గా పాండవాస్కి తెలుసు భగవంతుడు మన వైపు ఉంటే మనకి విజయం లభిస్తుంది. సో వాళ్ళు ఆ భావనతో భగవంతుని దగ్గరికి వస్తారు. బట్ దుర్యోధన అనుకుంటారు వాళ్ళ దగ్గర ఉన్న నారాయణి సేన అది ఎంతో పవర్ఫుల్, ఆ సేన మన వైపు ఉంటే విజయం మనదే అని వాళ్ళ భావన. హ్యావింగ్ ఓకే ప్రొవైడెడ్ డిఫరెంట్ భావన ఉంది, బట్ సంహౌ వాళ్ళు భగవంతుని దగ్గర ఆశ్రయించడానికి వచ్చారు, వాళ్ళ హెల్ప్ కోసం వచ్చారు. సో చెప్తారు భగవంతుడు అలా పడుకొని ఉంటారనమాట. సో పడుకున్నప్పుడు రెస్ట్ తీసుకుంటున్నప్పుడు వీళ్ళు రావడం జరుగుతుంది. మొదటిగా దుర్యోధన వస్తారు, అక్కడ ఒక చైర్ ఉంటుంది. ఎలా ఉంటుంది? భగవంతుని హెడ్ దగ్గర ఉంటుంది అనమాట. సో అప్పుడే దుర్యోధన అక్కడ వెళ్ళి చూస్తారు, సరే నిద్రపోయారులే వెయిట్ చేస్తామని వాళ్ళు ఏం చేస్తారు, అక్కడ చైర్ ఉంటే వాళ్ళ హెడ్ దగ్గర తీసుకొని కూర్చుంటారనమాట. సో నెక్స్ట్ అర్జున వస్తారు, చూస్తారు అయింది అక్కడ ఏమీ లేదు, కూర్చోడానికి ఏమీ లేదు. అదే వాళ్ళు ఏమన్నా నేను ఒక కింగ్ అని అనుకున్నారా? లేదు, రైట్? భగవంతుని పాదాల దగ్గర కూర్చున్నారనమాట. సో భగవంతుని అందుకే శుద్ధ భక్తుల పొజిషన్ ఎక్కడ ఉంటుంది? ఎప్పుడైనా భగవంతుని పాదాల దగ్గర ఉంటుంది. అదే శుద్ధ భక్తుని పొజిషన్ అన్నమాట. సో అందుకే అర్జున చెప్తారు వాళ్ళ పాదాల దగ్గర అలా కూర్చుంటారు కింద నేల మీద. సో వాళ్ళకి ఈగో ఫీలింగ్ ఏమీ లేదు. ఎందుకంటే వాళ్ళు కంప్లీట్ గా భగవంతుని ఒక ఫ్రెండ్ లాగా యాక్సెప్ట్ చేసి సరెండర్ మొదటిగానే అయ్యి ఉంటారు. సో అందుకే వాళ్ళు అలా కూర్చుంటారు. సో అయింది భగవంతుడు లేచినప్పుడు వాళ్ళ చూపు మొదటిగా ఎక్కడికి వెళ్తుంది? భగవంతుడు వాళ్ళు లేచినప్పుడు పండుకుంటారు కదా. సో వాళ్ళ చూపు మొదటిగా అర్జున వైపుకే వెళ్తుంది. కాళ్ళ దగ్గర కూర్చున్న అర్జున వైపుకే వెళ్తుంది. తల దగ్గర కూర్చున్న దుర్యోధన వైపుకు వెళ్ళదు. అయింది వాళ్ళు లేచి కూర్చున్నాక దుర్యోధనాన్ని చూస్తారు. సో అలా జరుగుతుంది సన్నివేశం. అప్పుడు భగవంతుడు చెప్తారు మొదటిగా అర్జున చూస్తారు కాబట్టి అర్జునకి ఛాన్స్ ఇస్తారు. సో అప్పుడు అర్జున అంటారు, అర్జునకి ఛాన్స్ అప్పుడు వాళ్ళు నారాయణ సేన ఏం అడగలేదు, రైట్? ఏం చేస్తారు, నువ్వు మా సైడ్ ఉంటే చాలు, నువ్వు మా సైడ్ ఉంటే చాలు. ఇప్పుడు దుర్యోధన అనుకుంటారు వీళ్ళు ఎంత మూర్ఖులు, నారాయణ సేన వదిలేశారు. సో అప్పుడు అర్జున అంటారు, దుర్యోధన అంటారు నాకు నారాయణ సేన కావాలి అని అంటారు, రైట్? ఎందుకంటే వాళ్ళు అదే రిక్వెస్ట్ చేయడానికి వచ్చారు యాక్చువల్లీ బేసికలీ నారాయణ సేన కోసమే. ఎందుకంటే అది ఎంతో పవర్ఫుల్ సేన. సో దాన్ని ఎవరు ఓడించలేరండి. సో అలాంటి సేన నా పక్కన ఉంటే నాకు విజయం ప్రాప్తిస్తుంది అని.
సో, ఇక్కడ అర్జున ఫీలింగ్ నాకు నారాయణ సేన కాదు, భగవంతుడు మా సైడ్ ఉండాలి. కృష్ణ పరమాత్మ మా సైడ్ ఉంటే విజయం మాదే అని వాళ్ళ భావన. సో, అప్పుడు ఎప్పుడైతే ఇది వాళ్ళు భగవంతుడు మా వైపు ఉండాలని, వాళ్ళ సేన లేకపోయినా పర్వాలేదు, భగవంతుడు మా వైపు ఉండాలని అర్జున అడుగుతారో, అప్పుడు దుర్యోధన అనుకుంటారంట, ఎంత మూర్ఖంగా అడిగాడు అర్జున, ఆహ్, అయినా నా మంచికే అయింది. నారాయణ సేన మా వైపు ఉంటే మాకే విజయం లభిస్తుంది. అందుకే అంటున్నాడు దుర్యోధన అంటున్నాడు, వాట్ అన్ అన్‌ఇంటెలిజెంట్ పర్సన్. అది 2 టైప్స్. అంటే అర్జున అడిగినప్పుడు అనుకుంటారు. అండ్ మనం కూడా ఏంటంటే ఈ ఎప్పుడైతే నారాయణ సేనని అడుగుతారో అప్పుడు కూడా అర్జునని ఒక అన్‌ఇంటెలిజెంట్ పర్సన్ అని అంటాం. ఎందుకంటే భగవంతుని వాళ్ళు అర్థం చేసుకోలేదు. నార్మల్ హ్యూమన్ బీయింగ్ అనుకుంటున్నారనమాట. ఇలా. సో, శుద్ధ భక్తులు ఎప్పుడు భగవంతుడు వాళ్ళ వైపుగా ఉండాలని కోరుకుంటారు. అండ్ శ్రీమద్ భాగవతం మనకు 9 రకాల భక్తిని విశదీకరిస్తుంది. ఇది ఇంతకుముందు చూసాము. శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదన. ఒక భక్తుడు ఈ 9 రకాల భక్తులలో దేనినైనా సాధన చేయవచ్చు. 9 చేయొచ్చు. ఇదేని ఒక్కటినైనా మనం చేయొచ్చు. ఒక్కటి చేసినా కూడా దాంట్లో పర్ఫెక్ట్ అయిన స్టేజ్‌కి మనం రీచ్ అవ్వాలి. లేదు 9 మన వల్ల అవుతుంది, 9 చేయొచ్చు. లేదు 2, 3 అవుతుంది, అది చేయొచ్చు. జనరల్‌గా మనం చాంటింగ్ చేస్తాం కదా! సో, హరే కృష్ణ మహామంత్రాన్ని డైలీ చాంట్ చేసేటప్పుడు ఈ 3 రకాల భక్తి సేవ అయిపోతుంది. లైక్ శ్రవణం, కీర్తనం, స్మరణం. రైట్. శ్రవణం అంటే మనకు చాలా మంది అంటుంటారు రైట్. మనము చాంటింగ్ చేసేటప్పుడు కాన్సంట్రేషన్ లెవెల్స్ రావట్లేదు. అది మనం ఎలా చేయాలంటే, మనం క్లోజ్ చేసుకొని భగవంతుని రూపాన్ని ధ్యానిస్తూ చాంట్ చేస్తామంటే లోపల మనసులో కాదు. మనం పెద్దగా చేస్తూ ఉంటే కొంత లౌడ్ వాయిస్‌తో చేస్తూ ఉంటేనంటే, మనం చాంట్ చేసేది మనమే వినాలన్నమాట. రైట్. సో, మన చాంటింగ్ అప్పుడేంటంటే పక్క దాన్ల మీద మనకు ధ్యాస వెళ్ళదు. తగ్గుతుంది. సో, మనము చాంట్ చేసేది మన చెవులో మన చాంటింగే వినాలి. సో, ఏంటి మనం శ్రవణమైంది, కీర్తనమైంది, స్మరణం. మనసులో భగవంతుడిని తలుచుకుంటూ చాంట్ చేస్తున్నాం. రైట్. సో, ఇలా 3 రకాలు శ్రవణం, కీర్తనం, స్మరణం. 3 కూడా మనము చాంటింగ్ చేసేటప్పుడే మనం దీన్ని చేయొచ్చండి. సో, ఇంకా అర్చనం, వందనం, దాచం, సఖ్యం ఇలా ఎవరికి ఏ రకాల వీలవుతుందో అలా మనం భక్తి సేవలో చేయాలి. కానీ ఏది ఒక్కటి స్వీకరించినా కూడా పర్వాలేదు. రైట్. మనం దాన్ని పర్ఫెక్ట్ స్టేజ్‌ల వైపుగా తీసుకువెళ్ళాలి. ఓకే. ఇది హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే. కృష్ణముదే జగద్గురు. ఆ! సో, అయింది ఈరోజు క్లాస్. ఎవరికైనా ఏమైనా డౌట్స్ ఉంటే నేను డౌట్స్ చూస్తాము.